안녕하세요. 오랜만에 안 만나요. 안녕하세요. 부사슴 이비인후과 정재훈 김무건 원장입니다. 반갑습니다. 지금 살찌신 걸로 봐서는 양악기 치료를 하셔야 될 것 같은데. 아, 많이 찌셔서? 많이 찌셔서. 저 정도면 그래도 괜찮으신데 키가 워낙 또 크시잖아요. 통상적으로는 이제 크게 수면 무호흡증이 명확하게 나오시는 경우는 수술적 치료랑 양압기 치료가 있어요. 그래서 무호흡이 좀 과도하게 심한 경우는 이제 수술보다는 양압기 치료를 설명드리는 경우가 많지만 어느 정도 교정 가능한 부위가 명확하게 보이고 경도 또는 중등도 정도의 수면 무호흡증이 나오면 그때는 이제 수술에 대한 설명을 드리기도 합니다. 그게 구간마다 다른데요. 이제 아까도 원장님 얘기했듯이 그런 수면 무호흡증의 중등도에 따라서 치료의 프로토콜이 다르거든요. 근데 이제 고도의 무호흡증이 있으신 분들은 저희가 양압기가 무조건 우선이기 때문에 권해드리는데, 이제 여기서 이제 실제적인 얘기가 뭐냐면 환자분들이 얼마나 따라오느냐가 문제죠. 양압기라는 게 아무래도 조금 불편한 장비고 이런 또 뭔가를 좀 압박을 하다 보니까 특히나 여름철 같은 때는 잘 집어 던지세요. 그래서 여름에 양압기의 그런 수능도라고 하죠. 이제 그런 수능을 하는 퍼센트가 너무 많이 떨어져요. 그래서 그게 이런 여름 휴가철에 환자분들이 양압기를 못 쓰는 가장 좀 안 좋은 시기라고 보시면 되고, 그래서 이런 고도의 무호흡증 환자는 양압기가 우선인데 실제적으로는 양압기 치료를 못 하시겠다라고 하셔서 수술적인 치료하는 경우가 생각보다 상당히 많아요. 수술적 치료는 물론 정도에 따라서 얼마나 많은 부위를 얼마만큼 수술을 하냐의 차이도 나겠지만, 사실은 가장 정확한 거는 각각 개개인에 따라서 코골이를 유발하는 부위를 정확하게 찾는 게 중요해요. 그렇기 때문에 가장 정확한 거는 그분이 주무실 때 어느 부분이 코를 골게 하는지 확인을 하면 되잖아요. 그러면은 무호흡 있으신 분들은 거의 뭐 한 2~3분 안에 코를 고세요. 그러면 그 상태에서 이제 꺾인 내시경, 부드러운 꺾인 내시경이 들어가서 코랑 코 뒤, 목 뒤, 목 아래, 후두까지 싹 다 확인을 해요. 그래서 떨리는 부분이라든지 막는 부분을 확인을 하고 그 정도에 따라서 또는 그 위치에 따라서 수술을 결정을 하죠. 이제 무호흡증 수술을 하면 무호흡 점수를 상당히 많이 깎을 수 있는 건 사실이긴 한데 남아있는 무호흡 점수가 있을 수 있거든요. 그래서 그거에 대한 치료가 필요하면 추가적인 양압기 치료해야 될 수도 있어요. 그렇다고 해서 수술적인 치료가 효과가 덜하냐? 정확한 폐색 부위를 잘 수술하면 효과는 또 괜찮은 편입니다. 근데 안 되는 경우는 아예 안 하는 게 낫다라는 경우도 있어요. 그래서 아까 말씀하신 부분 중에 수술을 하고 나서 그리고 나서 한 3개월이 지나고 나면 그때 이제 수면다원 검사를 또 도움이 돼요. 그러면 그때 수면다원 검사를 해서 이게 어느 정도 좀 남아 있는지 확인하고 괜찮아졌다. 거의 뭐 경도 미만의, 경도 이하의 수면 무호흡증이 남아 있거나 없어졌다고 하면 더 이상 치료 필요 없는 건 맞고요. 그래도 좀 남아 있다 그러면은 그 이후에 양압기를 쓸 수는 있지만 확신하는 거는 수술 전보다는 후에 양압기에 걸리는 압력, 내가 필요한 압력은 많이 떨어집니다. 그래서 훨씬 쓰기가 수월하실 거예요. 확실히 그런 부분이 있고, 실제로 이제 그런 얘기가 나오는 이유는 코골이 수술을 했을 때 효과가 코막힘에 대한 비중격 망곡증 수술을 한다, 비염에 대한 수술을 한다 그러면은 95% 이상 해결해 드릴게요 이렇게 들어가거든요. 근데 코골이는 수술 후에 뭐 살이 좀 쪄도 다시 좀 안 좋아질 수 있고 좀 왔다 갔다 해요. 그렇기 때문에 수술 효과를 뭐 90%, 100% 이렇게 보지 않고 한 60% 이렇게 보고 수술하거든요. 70%. 그렇기 때문에 그런 분들이 비교적 다른 수술에 비해서 이 수술 후에 내가 좀 뭐 전혀 개선이 없는 것 같다 이렇게 느끼시는 분들이 이제 좀 있는 거죠. 수술을 했을 때 저희가 재발률을 예측할 수가 있거든요, 어느 정도. 거기에 이제 재발률이 너무 높게 예측이 되면 저희는 이제 안 하게 설득을 드려요. 안 하는 게 낫다. 근데 이제 했을 때 이득이 그래도 확실히 조금 있다라고 하면 그 부분에 대해서도 말씀을 드리고 진행을 하는데 상당히 효과를 보는 분들도
많아요, 당연히. 그래서 이거는 호불호가 갈릴 수밖에 없는데 무리해서 수술을 뭐 무조건 하면 좋다, 뭐 모든 사람한테 다 좋다 이런 종목은 아니에요. 그거에 대한 것만 잘 인지를 하시면 될 것 같아요. 저희가 이런 거에 대한 영상도 많이 찍었거든요. 그래서 찾아보시면 잘 나와요. 그리고 이제 소아 같은 경우는 이게 데이터가 나와 있어요. 전 세계 데이터가 나와 있는데 이제 편도가 유독 큰 분들은 수술 효과 90%입니다. 그러니까 코골이 수술했을 때 좋아지는 경우가. 그래서 아기들은 코를 보는 아기들이 있거든요. 그게 아데노이드나 편도의 원인인 경우가 많아요. 그런 경우는 수술 후에 수면의 질이 아까 말씀드린 것처럼 월등하게 좋아지거든요. 90% 이상 효과가 있기 때문에. 그래서 애들이 코골이는 수술 효과가 아주 좋은 편이고, 그리고 그렇게 되면 학업이라든지 또 성장이라든지 이런 게 수술을 한 군과 안 한 군을 비교했을 때 수술을 한 군이 훨씬 좋다는 연구 결과도 많이 나와 있거든요. 그래서 애들은 효과가 좋아요. 그래서 하는 게 맞고, 성인은 정확한 평가 이후에 수술을 하는 게 올바르다고 생각합니다. 지금 이 영상을 보시면서 약간 좀 이렇게 좀 뭔가 애매하지라고 생각하셨을 수도 있을 것 같아요. 그래서 제가 정리를 해드리면 코골이나 수면 무호흡은 일단 우리 장기적으로 봤을 때 뇌졸중, 심근경색 이런 막 심각한 합병증을 유발할 수 있거든요. 그래서 치료가 반드시 필요한 경우가 많습니다. 이 치료는 정확한 진단이 이루어져야 되고 정확한 치료 방법을 찾아야 돼요. 그런 부분이 있기 때문에 수면 쪽으로 해서는 수술적인 면이나 아니면은 뭐 양악기적인 면이나 부산 경남에서는 되게 좋은 위치에 있다고 생각하거든요. 네, 치료에 대해서 궁금하시다 하시면 언제든지 저희 병원 찾아오셔가지고요. 저희가 검사 장비도 잘 돼 있거든요. 그래서 정확한 진단 받으시고 그리고 정확한 치료에 대한 설명을 자세히 들으시고 그리고 수술이라든지 양악기 치료를 잘 결정하시고요. 요즘은 또 우리 정 원장님께서 많이 하시는 부분인데 수술적 치료를 할 때 간단하게 우리 수면 수술 두려움을 많이 갖고 계신 분들이 많은데 간단하게 고주파 레이저를 혀, 목젖, 이제 코 이렇게 해가지고요. 국소 마취로 뭐 몇 분 안에 맞죠? 한 20-30분 안에 이제 끝나거든요. 그러면 또 몇 달 동안 효과가 좋은 경우도 있습니다. 그래서 이런 부분도 있기 때문에 원하시는 부분 가져오셔서 숨이 뻥 뚫리는 코골이가 싹 사라지는 삶을 사시길 바랍니다. 이상으로 코코넷 TV 김무건 정지현이었습니다. 감사합니다. 감사합니다.